విశాఖ స్టీల్ ప్లాంట్ ప్రైవేటీకరణకు వ్యతిరేకంగా జరుగుతున్న రాస్తారోకోలను అడ్డుకొని రాష్ట్ర వ్యాప్తంగా ఎక్కడికక్కడ నిర్బంధం ప్రయోగించి అరెస్టులు చేయడాన్ని సిపిఎం రాష్ట్ర కమిటీ తీవ్రంగా ఖండిస్తున్నది. రాష్ట్ర ప్రభుత్వం ఉద్యమానికి నాయకత్వం వహించి నడపాల్సింది పోయి నిర్బంధానికి పూనుకోవటం రాష్ట్రానికి సిగ్గుచేటు. అరెస్ట్ అయిన వారిని వెంటనే విడుదల చేయాలి. స్టీల్ ప్లాంట్ పరిరక్షణకు వెంటనే అఖిలపక్ష సమావేశం నిర్వహించి కేంద్రంపై ఒత్తిడి తేవాలని సిపిఎం రాష్ట్ర కమిటీ డిమాండ్ చేస్తున్నది. రాష్ట్ర వ్యాప్తంగా రాస్తారోకో కార్యక్రమం జరగనీయకుండా పోలీసులు అడ్డుకొని అరెస్టులు చేశారు. విజయవాడలో అరెస్ట్ అయిన వారిలో సిపిఎం రాష్ట్ర కార్యదర్శి వి శ్రీనివాసరావు, రాష్ట్ర కార్యదర్శి వర్గ సభ్యులు సిహెచ్ బాబురావు, ప్రభాకర్ రెడ్డి, సిపిఐ నగర సహాయ కార్యదర్శి నక్కా వీరభద్రరావు, ఐఎఫ్టియు నాయకులు పి ప్రసాద్, ఎంసిపిఐ నాయకులు వెంకటరెడ్డి, మాజీ మంత్రివర్యులు వడ్డే శోభనార్థీశ్వరరావు, ప్రత్యేక హోదా సాధన సమితి కన్వీనర్ చలసాని శ్రీనివాస్ తదితరులు ఉన్నారు. ప్లాంట్ పరిరక్షణకు పోరాడుతున్న వారిపై నిర్బంధం ప్రయోగించి కేంద్ర బీజేపీ ప్రభుత్వ కుయుక్తులకు రాష్ట్ర ప్రభుత్వం వత్తాసు పలకటం గర్హనీయం. రాష్ట్ర ప్రజలు ఎన్నో త్యాగాలతో సాధించుకున్న విశాఖ స్టీల్ ప్లాంట్ను తెగనమ్మటానికి కేంద్ర బీజేపీ ప్రభుత్వం కుట్రలు పన్నుతోంది. స్టీల్ ప్లాంట్కు ముడి సరుకు వనరులు అందకుండా చేసి ఇబ్బందుల పాలు చేస్తున్నది. 811 రోజులుగా కార్మికులు తమ నిరసన తెలియజేస్తూనే ఉన్నారు. దానికి సంఘీభావంగా ఈరోజు ట్రేడ్ యూనియన్లు, వామపక్షాలు, ప్రజా సంఘాలు చేపట్టిన రాస్తారోకోను జరగనీయకుండా నిన్నటి రాత్రి నుంచే ట్రేడ్ యూనియన్ ప్రజా సంఘాల నాయకులను హౌస్ అరెస్టు చేశారు. ట్రేడ్ యూనియన్ నాయకులు వి ఉమామహేశ్వరరావు, సిపిఐ ఎంఎల్ నాయకులు హర్నాథ్, ఇతర ట్రేడ్ యూనియన్ నాయకులను గృహ నిర్బంధం చేశారు. ముఖ్యమంత్రి పర్యటన పేరుతో ఉత్తరాంధ్రలో ట్రేడ్ యూనియన్, వామపక్ష ప్రజా సంఘాల నాయకులను ఎక్కడికక్కడ హౌస్ అరెస్టులు చేశారు. ఈ అరెస్టులను సిపిఎం తీవ్రంగా ఖండిస్తున్నది. ఇప్పటికైనా రాష్ట్ర ప్రభుత్వం బాధ్యతాయుతంగా వ్యవహరించి స్టీల్ ప్లాంట్ ప్రైవేటీకరణకు వ్యతిరేకంగా పోరాడుతున్న కార్మిక ఉద్యోగ సంఘాలతోనూ రాజకీయ పార్టీలతోనూ అఖిలపక్ష సమావేశం జరపాలి. స్టీల్ ప్లాంట్ ప్రైవేటీకరణను అడ్డుకోవడానికి రాష్ట్ర ప్రభుత్వం తగు చర్యలు తీసుకోవాలి. అరెస్ట్ చేసిన వారందరినీ వెంటనే విడుదల చేయాలని సిపిఎం రాష్ట్ర కమిటీ డిమాండ్ చేస్తున్నది. కోసం RTV న్యూస్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్. అంబాని గాని తోడే ఈ దేశమేలే తోడే, అంబాని గాని తోడే ఈ దేశమేలే తోడే, వరుస పెట్టి ఒక్కొక్కటి అమ్మె మోసగాడే, వరుస పెట్టి ఒక్కొక్కటి అమ్మె మోసగాడే, తను దోసుకోడు గాని త్వరలాకు దోసి పెడతాడు. ఏ కాకి ఓలే ఉంటాడు, లోకాన్ని మాయ చేస్తాడు. నాకేమి వద్దనంటాడు, నక్కలకు తిప్పలేస్తాడు. వాని గాని తోడే ఈ దేశమేలే తోడే, వరుస పెట్టి ఒక్కొక్కటి అమ్మె మోసగాడే. పేదొల్ల నోటి కాని ఆ ముద్ద గుంజుకుంటాడు, పేదొల్ల నోటి కాని ఆ ముద్ద గుంజుకుంటాడు. గ్యాసు బండ ధర పెంచి పాసి పువ్వ దినమంటాడు. పని పథకం మూలకేసి పన్నాగములుంటాడు. చదువులదేముంది అయ్య, కొలువులదేముంది